구독자 여러분, 가을밤이 타오르고 있습니다. 모닥불 속에 가을밤이 타올라가네요. 지난 여름철에 그 뜨거움이 이제 서서히 식어가는 것을 오늘 밤 뜨겁게 느끼는 것 같습니다. 먼저 불타오르는 모닥불 위에 있는 돌을 조금 닦아 보도록 하겠습니다. 돼지거름으로 먼저 닦아내보는 부분을 보여드리도록 하겠습니다. 정말 뜨겁습니다. 장갑을 끼는데요, 그래도 좀 뜨거운 것 같습니다. 그리고 모닥불의 뜨거운 열기 때문에 지금 온몸에 땀이 나려고 하네요. 이 가을밤이 타올라가는 것 같아요. 우리 구독자님들도 때로는 자연 속에서, 때로는 들판에서, 때로는 산속에서, 때로는 정원에서 이렇게 잠시나마 홀로 힐링을 하는 시간을 가져보는 게 어떨까 생각합니다. 그 이유는요, 첫째, 가을밤이 정말 힐링하기에 참 좋은 것 같고요. 둘째는요, 지금 코로나19 팬데믹 시대 아닙니까? 이 시대에는 지금 많은 우울증, 불안장애, 공포, 두려움 속에서 이 방 안에 있다 보면 정말 더 우울해지는 것 같습니다. 그래서 우린 희망을 가져야 하니까 조금 바깥에서 홀로 즐길 수 있는 시간을 가져보는 것도 좋을 것 같습니다. 저도 많은 사람들보다 오늘 우리 구독자님들을 위해서 이렇게 홀로 나와서 구독자님을 위한 시간, 또 저 자신을 위한 힐링의 시간을 이렇게 동영상으로 한번 만들어 봅니다. 우리 같이 힐링의 시간을 같이 공유하고 나누고 즐기고 해보는 시간을 가져보면 좋겠습니다. 지금 모닥불이 타오르죠. 여러분들의 마음도 또다시 이 코로나19 팬데믹 시대가 지나간 후에 또다시 저 모닥불처럼 또다시 타오를 수 있는 열정, 추진력, 도전, 모험심이 다시 샘처럼 솟아날 거라고 저는 믿습니다. 희망을 내시고요. 다음 영상은요,
고기를 올려보는 그런 영상을 촬영해 보도록 하겠습니다. 지금까지 이 동영상을 보셨다면 우리 구독자님들은 구독과 좋아요, 알람 설정 꼭 부탁드리도록 하겠습니다. 감사드립니다. 그리고 랜덤으로 방문하신 우리 시청자 여러분께서도 아주 소중하게 구독과 좋아요, 알람 설정 부탁드리겠습니다. 다음 영상을 가도록 하겠습니다. 고기는 어떻게 굽는지, 백암산 힐링팜에서는 고기를 어떻게 굽는지 한번 시청하는 것도 좋을 것 같습니다. 감사합니다.